장난 대소동? 도대체 너희들은 공부는 안 하고 장난만 쳐대니 골치 아프다 골치가. 벌로써 오늘부터 한 달 동안 급식은 없는 줄 알아라. 그건 싫어해. 급식을 안 준다고? 대장 녀석들 얼굴 좀 봐라. 꼴 좋다. 내 이름 뭐가 그렇게 우습지? 자꾸 엿보고 그러면 너도 급식을 없애버리겠다. 안녕히 계세요. 급식을 못 먹다니 난 죽어도 싫어. 안녕히. 내일부터 급식을 못 먹다니 충격적이야. 아무리 그래도 이건 너무했어. 이건 문제야, 문제. 이대로 물러나면 대장 일당의 수치라고. 뭐 좋은 수가 없을까? 이 하품이가 나온 것도 못 알아채고. 장난이나 쳐야지. 자. 불의신이 튀어나와 짜자자는 또 대장이 주인입니까? 넌 또리네 그 이상한 아저씨잖아. 옳지. 이놈한테 부탁해서 교장을 좀 괴롭혀야겠어. 난 역시 머리가 좋아. 그거 좋은 생각이네. 역시 우리 대장님이셔. 저 나쁜 대장. 그래, 또리한테 빨리 알려야지. 큰일 났다. 내 항아리를 도대체 어디에다 떨어뜨린 걸까? 또라? 유리, 나한테 무슨 볼일이라도 이 감격. 그보다도 기웃기웃거리고 무슨 일이야? 그게 말이야. 알았다. 뭔가 잃어버렸구나. 너도 참. 좋아, 나도 찾는 거 도와줄게. 아니야, 됐어. 나 혼자서 찾을게. 그러지 말고. 우린 친구잖아. 유리는 천사 같아서 좋아. 또리 좀 봐. 헬레헬레거리고 중요한 얘기를 해주려고 했는데. 그렇다면 나도 생각이 있다고. 어디? 알았냐 알라딘. 교장이 내일 아침 조례 시간에 저 단상으로 올라가면은 단상이 무너져 내리게 하란 말이야. 아이고 그런 심한 장난을 하다니 별로 하고 싶지 않은데요. 하지만 명령이라면 하는 수 없단 말이야. 알라빈 노빈 브이자벤. 자. 이 위에 올라가면 와르르 무너지게 장치가 돼 있다고요. 내일 아침 조례 시간이 기다려진다. 우리들이 엿본 것도 모르고. 좀 있으면 교장의 울상인 얼굴을 볼 수 있겠다. 그렇지? 착한 아이가 되는 절호의 기회라고. 야, 단상 위로 올라간다. 교장 선생님, 이 단상 위로 올라가지 말아주십시오. 왜 그러지? 난 매일 아침 이 단상 위에서 설교를 하는데. 그게 오늘은 이 단상에 올라가면 위험해서요. 무례하게 난 아직 젊단 말이야. 야야야야야야야, 이런 단상에 올라가서 떨어지다니 그럴 리가 없어요. 난 아직 젊어요. 예. 내가 붙들고 있는 것도 모르고. 뭔가 단상이 흔들린 느낌이었는데 착각이었나? 올거리 분명히 필요해서 그랬을 거야. 자네가 이상한 얘기를 하니까 그렇잖아. 이상하다. 분명히 대장이. 여자애 앞에서 빌빌거렸던 벌이라고. 짬통이다. 야, 교장이 단상에서 안 떨어졌잖아. 이거 어떻게 된 거야? 이상한데 난 분명히 마술을 걸었는데. 뭐라고? 에? 뛰어도 발바닥 아무렇지도 않잖아. 아 그럴 리가. 이게 이상한데. 에?
떨어졌잖아요. 좋아. 이번엔 이 계단에 장난을 하는 거야. 알았어? 네, 참 왜 이렇게 나쁜 짓만 하는지 원. 이건 체면 문제라고요. 알라딘이 돼가지고 장난치는 일에 하인 노릇이나 하고 있으니 아자 알라딘 도빈 수염짜리. 뭐야? 변한 게 없잖아. 아이고 이 계단에 사람이 올라가면 이 재미난 일이 벌어진단 말이에요. 들었어. 이번에야말로 착한 아이가 되는 기회야. 교장 선생님, 에? 그 계단을 오르지 말아 주십시오. 또 자넨가? 그 계단은 위험해요. 실은 누가 장난을 쳐놨거든요. 무슨 소리를 하는 게야? 이 정도 계단쯤에 아무런 문제 없이 올라갈 수가 있다고. 자, 보라고 봐요. 난 이렇게 건강하다고 해? 계단이 움직이다니. 이럴 수가. 에? 역시 피곤한가 봐. 계단이 움직이다니. 약이나 먹자. 알라딘, 콜라딘이야. 약을 먹었으니 이제 안심이다. 또리군 아무렇지도 않잖은가. 거짓말쟁이 멍텅구리 같으니라고. 분명히 알라딘 녀석이 마술을 걸었었는데. 예, 알라딘 역시 계단에서 아무 일도 안 일어났잖아. 이거 정말 그럴 리가 없는데요. 그럴 리가 없다니. 봐, 자, 아무 일도 안 일어났잖아 지금. 보라고요. 올라갔다 내려갔다 하잖아요. 알라딘 알았으니까 멈춰요. 멈춰. 멈춰. 정지 정확히 맙쳤죠? 이젠 장난 제발 그만하세요. 안 돼. 다시 한번 해보자고. 자, 즐거운 점심시간이구만. 알라딘 도민 수염짜리 뺀. 내가 이렇게 큰 도시락을 갖고 왔었나? 이건 분명히 착각일 거야. 약이나 먹어야겠어. 주인님 이번엔 꼭 성공한다고요. 정말이겠지? 재미있겠다, 교장이. 아이고, 이거 병이 점점 심해지는 것 같은데 밥 다 먹고 나서 병원에 가봐야겠어. 아이고, 이렇게 왜 이렇게 많은가 밥이. 아이고 죽겠다. 아이고 밥 먹다 죽겠다 이거. 저기 봐. 이번에야말로 교장 선생님한테 일러서 착한 아이가 되는 거야. 그래, 잘 보라고. 빼롱. 속고 있는 줄도 모르고. 교장 선생님, 실은 그 도시락은 또 자네구만. 도대체 용건이 뭔가? 이런. 도로 작아졌잖아. 자네 대체 이 도시락이 어쨌단 말이야? 아니 식사 중에 무례하긴. 자네만 보면 또 약 생각이 난다고요. 알겠어? 아니 그렇다면 이 모든 것이 하품의 장난이었구나. 아무 일도 없잖아. 아이고 맛있다. 아이고 맛있어. 이런 알라딘 녀석이 또 실패를 하다니. 넌 도대체 시킨 대로 한 거야 뭐야? 그럴 리가. 전 온 힘을 다해서 했다고요. 시끄러워. 한 번 더 교장을 혼내주라고. 아이고 난 이제 장난치는 거 싫다고요. 하라면 할 것이지. 싫다면 싫은 거지 뭐. 주인님한테 한마디 하겠는데요. 나쁜 짓만 시키지 말고 좋은 일도 한번 시켜보라고요. 그리고 학교는 공부하는 것이 장난치는 것이 아니란 말이에요.
이거 참 좋은 말씀을 하시는구만. 참 훌륭해요. 꼭 마음에 드는데 그렇지. 백한테 일주일 동안만 교장직을 맡게 해야겠다. 자, 이리 아이고, 와. 아이고. 일이 점점 이상해지는데. 실은 내가 병에 걸릴 것 같아서 그래서 말인데 당분간만 당신이 교장으로 대신 있었으면 좋겠어요. 알겠어요? 아니 알라딘이 교장이라고? 이거 큰일이다. 지금부터 빨리 아부엘로 차리면 어서. 교장 선생님, 저희들 아까는 정말 죄송했습니다. 이제부터는 공부 열심히 하고 장난을 안 치겠습니다. 알겠어요, 선생님? 그래 그래야지. 그럼 오늘부터 급식을 먹고 싶은 만큼 먹어도 되느니라. 예, 먹고 싶은 것만큼 그야말로. 신난다. 그 하루 일주일 동안 이렇게 모두가 착한 아이들이 돼서 정말 고마워요. 아무리 급식을 많이 줘도 그렇지 이렇게 매일매일 햄버거면 난 정말 미치겠어요. 마법의 나라 대축제에 초대된 또리와 함께 유리와 대장 일행은 욕심을 부려 마법의 나라에 있는 보물을 훔치려다가 돌이 되고 말지요. 또리 일행은 대장 일행을 구하기 위해서 오이동 괴물의 땀과 배꼽의 떼를 가져와야 하기에 오이동 괴물을 만나 게임을 하지요. 유리의 지혜로 땀과 배꼽의 떼를 대장 일행을 구하고 호리병 밖으로 나오지요. 귀동이는 자가용 비행기를 친구들에게 자랑을 합니다. 또리는 자가용 비행기보다 더 좋은 양탄자를 타고 하늘을 날자고 제안을 합니다. 알라딘의 도움으로 또리는 체면을 세우고 귀동이는 부러운 표정으로 또리를 쳐다보지요. 또리는 아빠가 사오신 새끼 돼지를 잘 키우라고 하지만 게으른 또리는 알라딘에게 시킵니다. 살찐 아기 돼지를 팔려고 하는 아빠를 속여 또리는 아기 돼지를 숲속으로 데리고 가서 풀어준다. 착한 또리의 마음을 본받으세요. 하라빈 더빈 하라비야 비야 펑 기대하세요.